ప్రతి ఒక్క భక్తులకి పేరు పేరున అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను పెద్ద మనసుతో ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన విజయపతాక్ మహారాజుల వారు, నా పరమ గురువు అయిన డివైన్ గ్రేస్ల ప్రభుపాదుల వారు నాకు ఎంత మేరను పలికిస్తారు, ఎంత మేరను పిలుస్తారు. మీరందరూ అర్పించిన నమస్కారాలని నా గురువు గారి యొక్క పాదాల దగ్గర నేను అర్పిస్తున్నాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శలాకే చక్షుర్నిడితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప సదామస్తం దదాతి శ్రీపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేష్ గోపికాంత రాధాకాంత నమోస్తు. సప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యః ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామిన్ ఇతి నామిని. నమో ఆచార్య పాదాయ నితాయ కృపప్రదాయని గౌరకతాదామదాయ నగరగ్రామచారిణి. నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సరస్వదేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శివాస్ అది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. మూడవ స్కందం 14వ అధ్యాయం 32వ శ్లోకం. అథోపసృష్య సలిలం ప్రణానాయమ్యవాక్యతః ధ్యాయజాప విరజం బ్రహ్మ జ్యోతి సనాతనం. Translation. Thereafter the Brahmana took his bath in the water and controlled his speech by practicing trance, meditating on the eternal effulgence and chanting the holy Gayatri hymns with his mouth. Purport by Srila Prabhupada. Jai Srila Prabhupada. As one has to take bath after using the toilet, so one has to wash himself with water after sexual intercourse, especially when at forbidden time. Kashyapa Muni meditated on the impersonal Brahma Jyoti by chanting the Gayatri mantra with his mouth. So స్నానం అనేది ఇక్కడ పవిత్రతను తెస్తుందని అంటున్నారు. So and Kashyapa Muni meditated on the impersonal Brahma Jyoti by chanting the Gayatri mantra with his mouth. సో గాయత్రి మంత్ర జపం చేశారు. అది కూడా బ్రహ్మన్ అనే భగవంతుని ఆ రూపాన్ని కలుసుకున్నారు. When a Vedic mantra is chanted with the mouth so that only the chanter can hear, the chanting is called japa. But when such mantras are chanted loudly, it is called kirtana. The Vedic hymn Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare can be chanted both softly to oneself or loudly. Therefore it is called the Maha Mantra or the great hymn. So Hare Krishna Maha Mantraన్ని ఎలా జపించాలి అనేది కూడా ఇక్కడ చెప్పేశారు. ఒకవేళ మీకు మీరే వినిపించుకునేలాగా జపం చేసుకున్నారు, దానికంటే తక్కువదైతే ఛాన్సే లేదు. మనసులోనే మీరు జపం చేసుకొని ఆ రకంగా లేదు. సో దాన్ని బయటకు చెప్పాలి, చెప్పినది వినాలి. ఆ రకంగా చేస్తే దాన్ని జపం అంటారు. అండ్ దాన్నే కానీ మీరు గట్టిగా నలుగురికి వినిపించేలాగా చేశారు అని అంటే దాన్నే సంకీర్తన యజ్ఞము అని అంటారు. సో కలియుగంలోని మనకి శ్రీమద్ భాగవతంలోని ఆఖరి శ్లోకము 12వ స్కందంలోది మనకేం చెప్తుంది అని అంటే నామ సంకీర్తనం చెయ్యాలి. కలియుగానికి అదే మనకి శ్రీరామ రక్ష అని అంటుంది. సో ఈ రకంగా గట్టిగా ఎప్పుడైతే దాన్ని మనం జపిస్తామో అది కూడా హరే కృష్ణ మహామంత్రాన్ని మనం ఎప్పుడైతే గట్టిగా జపిస్తామో, ఈ మహామంత్రం తెలియని వారు, ఎవరికైతే ఆ సుకృతి లేదో వారికి కూడా చెవిలో పడ్డాది అని అంటే ఒక్కసారైనా సరే, ఇప్పుడు వారెంత దురాత్ములైనా కావచ్చు,
కానీ వారికి చెవిలో పడ్డాది అని అంటే మహామంత్రము వారికి తెలియకుండానే వారికి సుకృతి అనేది వారికి లభిస్తుంది. ఎన్నో ఎన్నో జన్మల్లోని వారు చేసుకున్న పాపాలు పటాపంచలైపోతాయి. దానికి కారకులు మీరవుతారు. సో ఇది జపము చేసిన దాని వల్ల మీకు వచ్చే ఫలితం ఒకటి వస్తుంది. ఇంకొక జీవాత్మకి మీరు ఒక కాదు ఎన్నో ఎన్నో ఉంటాయి, అగణితమైన జీవాత్మలు ఉంటాయి. మనకి కనిపించను కూడా కనిపించవు మైక్రో ఆర్గానిజమ్స్, కీటాణువులు ఎన్నో ఉంటాయి గాల్లోని. క్షణభరం కోసం అనేసి కేవలం క్షణం కోసం నా జీవితం ఉంటాయి. సో ఆ క్షణము కోసమని కనీసం మీరు ఎంత గట్టిగా చెప్తే అంత దూరం దాకా చేరుతుంది ఈ తరంగాలు. అంత ఏరియాలో నుండే కీటాణువులు, జీవులు అందరూ కూడా విన్నారు అని అంటే మీ వల్ల వారికి ఎవరైతే శరీరం త్యాగం చేస్తున్నప్పుడు హరే కృష్ణ మహామంత్రం వింటారో, మీరు జపం చేసే ఆ ఏరియాలోని మీ ధ్వని తరంగాలు ఎంత దాకా ఎదుగుతాయో అంత రేడియస్ లో ఒకవేళ ఎవరైనా శరీరం త్యాగం చేస్తున్నారు అని అంటే మీ వల్ల వారు హరే కృష్ణ మహామంత్రాన్ని వినిన వారు అవుతారు. వారికి మళ్ళీ ఈ భవలోకం దర్శనం తీసుకోవాల్సిన అవసరం లేదు. మీ వల్ల ఎవరైనా కనీసం మిమ్మల్ని ద్వేషిస్తూ అయినా సరే కూడా వారు మిమ్మల్ని భగవంతుడిని కలుసుకున్నారు అని అంటే ఏంటి ఇస్కాన్ వాళ్ళకి బుద్ధి జ్ఞానం లేదు, ఎప్పుడు చూసినా గట్టి గట్టిగా హరే కృష్ణ మహామంత్రం జపిస్తూ ఉంటారు అని మీరు జపం చేసిన దాని వల్ల వారు తలుచుకున్నా సరే కూడా ఆ క్షణంలోని వారు ఒకవేళ శరీరం త్యాగం చేసినా స్టిల్ వారికి మోక్షం లభిస్తుంది. భగవద్గీతలో భగవంతుడు చెప్పారు, అంతకాలేచ మాం ఏవా స్మరణ్ముక్త్వా కలేవరం. సో వారు శరీరాన్ని వదులుకునేది భగవంతుడిని తలుచుకుంటూ ప్రేమపూర్వకంగా తలుచుకోవచ్చు, లేక వారు ఇంకేదైనా రకంగానైనా తలుచుకోవచ్చు, కానీ తలుచుకున్నారు కాబట్టి వారికి మళ్ళీ అంటే వారికి ఏంటంటే మీ వల్ల అట్లీస్ట్ నెక్స్ట్ జన్మ వారికి మానవ జన్మ అనేది దొరుకుతుంది. సో ఈ రకంగా మీ వల్ల వారు కనీసం వినిన వారు అవుతారు, ధరించిన వారు అవుతారు, ఆలోచించిన వారు, స్మరించిన వారు అవుతారు. వాళ్ళ పూర్వకర్మలు, పూర్వజన్మ సుకృతి అవంతా ఉండుంటే మీ జపంతో పాటు వారు కూడా జపం చెయ్యొచ్చు. సో ఈ రకంగా వారికి సుకృతి లభిస్తుంది, వారికి కనీసం ఒక మంచి జీవనం అనేది దొరుకుతుంది. సో కాబట్టి హరే కృష్ణ మహామంత్రాన్ని వీలైనంతగా మనం పరిస్థితుల బట్టి మనం బయట చెప్పుకోవడం అనేది ఉత్తమమైనది. Kashyapa Muni appears to be impersonalist, comparing his character with that of Haridas Thakur as referred to above. It is clear that the personalist is stronger in sense control than the impersonalist. So, భక్తులు అనేవారు శూన్యవాదులు, మాయావాదుల కంటే కూడా ఉత్తములే. ఏ విషయంలోని అంటే అన్ని విషయాల్లోని, కానీ బహిరంగంగా మనకి కనిపించే విషయం ఏంటి అని అంటే ఇంద్రియ నిగ్రహణ. ఇంద్రియ నిగ్రహణలోని భక్తులు అనేవారు ఎప్పటికీ కూడా నిరాకారవాదులు, శూన్యవాదులు కంటే కూడా ఉత్తమమైన వారే. ఇంతకు ముందు మనం హరిదాస్ ఠాకూర్ గురించి కూడా చర్చించుకున్నాము. దిస్ ఈస్ explained in Bhagavad Gita as param drishtva nivartate. That is, one ceases to accept lower grade things when one is situated in superior condition. One is supposed to be purified after taking bath and chanting Gayatri, but the Mahamantra is so powerful that one can chant loudly or softly in any condition and he is protected from the evils of material existence. So ఎవరైతే ఈ రకంగా స్నానం అనేది చెయ్యాలి, సో స్నానం చేశారు అని అంటే ఒక్క నిమిషం,
ఇప్పుడు వస్తాను. థ్యాంక్స్. ఓకే, సో ఇక్కడ చెప్తున్నారు, సో one is supposed to be purified after taking bath and chanting Gayatri. సో శుద్ధీకరణ అనేది కావాలి అని అంటే వారు స్నానం చేయాలి. బాహ్యము అంతర్గత శుద్ధి రెండూ కావాలి. బాహ్య శుద్ధి అనేది స్నానంతోని సంభవిస్తుంది. అంతఃకరణ శుద్ధి అనేది గాయత్రి మహామంత్రం జపించిన దానివల్ల. బట్ మహామంత్ర ఇస్ సో పవర్ఫుల్ that one can chant loudly or softly in any condition and is protected from all the evils of material existence. So భగవద్గీత మరియు హరే కృష్ణ మహామంత్రం అనేది అది అంతరంగంగా బహిరంగంగా అన్ని రకాలుగా అది శుద్ధీకరణ చేసే దాంట్లోని అతి పవిత్రమైనది. మనకి ఆది శంకరాచార్యుల వారు కూడా తన గీతా మహాత్మ్యంలో చెప్పున్నారు, మలినేమోచనం పుంసా జల స్నానం దినే దినే సకృద్గీతామృతం స్నానం సంసారామల నాశనము. సంసారమలమైన నాశనం చేస్తుంది మనం ఒకవేళ భగవద్గీత అనే ఆ దివ్యమైన గ్రంథాన్ని మనం చదివినట్లయితే. దాని సారాంశము, భగవద్గీత యొక్క సారాంశం ఏంటి అని అంటే నిరంతరంగా హరే కృష్ణ మహామంత్రం జపిస్తూ ఉండడం, నిరంతరంగా భగవంతుణ్ణి స్మరిస్తూ ఉండడము. ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. మన మనసుని బుద్ధిని అన్నిటినీ కూడా భగవంతుడికి పాదాలకి అర్పించేయడము, శరణాగతి పొందడము, భగవంతుణ్ణే మన జీవితము లక్ష్యముగా పెట్టుకోవడం, అతని ప్రేమ పొందడము, సో అతనికి సేవ చేసుకోవడము. సో అది మన జీవితం యొక్క లక్ష్యం అసలు. సో ఇది ఎవరైతే తెలుసుకుంటారో వారికి జీవితం అంతా కూడా ఆనందమయమవుతుంది. సో ఎవరైతే ఈ రకంగా చేసుకుంటారో వారికి అన్నిటికంటే కూడా వారి జీవితం చాలా చాలా సంతృప్తికరంగా ఉంటుంది. వారికి ఏదో కొత్తవి అంతా చేరిపోదు, ఉన్నదాంతోనే వారు చాలా చాలా సంతుష్టంగా ఉంటారు. సో అందుకోసం ఆది శంకరాచార్య వారు కూడా చెప్పారనమాట, ఏకం శాస్త్రం దేవకీ పుత్ర గీతం ఏకో దేవ దేవకీ పుత్ర ఏవా ఏకో మంత్రస్తస్య నామాని యాని కర్మాప్యేకం తస్య దేవస్య సేవా. సో ఒకవేళ ఏదైనా శాస్త్రం అంటూ చదవాలి అని అంటే అది దేవకీ పుత్ర గీతం, అది భగవద్గీత. ఏకో దేవో దేవకీ పుత్ర ఏవా. శంకరాచార్యుల వారు ఆయన సాక్షాత్ పరమశివుడు, అతను నేర్పింది కూడా శివతత్వాన్ని నేర్పించారు అందరికీ. కానీ అతనే చెప్పేది ఏంటి అని అంటే ఏకో దేవో దేవకీ పుత్ర ఏవా. అతనే ఒప్పుకుంటున్నారు ఒకే ఒక్క దేవుడు అంటూ ఉన్నారు. అది ఎవరు అని అంటే దేవకీ దేవ పుత్రుడు అయిన ఆ కృష్ణుడే. సో కర్మాప్యేకం తస్య దేవస్య సేవ. కర్మ అంటూ ఎవరికైనా ఏదైనా ఉన్నది, చేయవలసిన పని ఏదైనా ఉన్నది అని అంటే అది భగవంతునికి సేవ చేసుకోవడమే, లేక భగవంతుని యొక్క భక్తులకి సేవ చేసుకోవడం, గురువుకి సేవ చేసుకోవడం. అండ్ ఏకో మంత్ర తస్య నామాని అని, ఒకే ఒక్క మంత్రం ఉన్నది. ఏకో మంత్ర అన్నారు, ఒకే ఒక్క మంత్రం. అదే ఏది అని అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇదొకే ఒక్క మంత్రం చాలు, ఇంకా ఏది అవసరం లేదు జీవితంలోని అని మనకి ఆది శంకరాచార్యుల వారు సైతం మనకి అందరూ చెప్తున్నారు. సో ఈవెన్ బ్రహ్మ కూడా చెప్తున్నారు మనకి, అన్ని వేదాలని నేను తిప్పి చూశాను కానీ దీనికంటే మించినది ఇంకొక మంత్రం నాకు దొరకలేదు అని. సో ఈవెన్ హిజ్ హోలీనెస్ జయప్రతాప్ మహారాజుల వారి కీర్తనలో పాడుతూ ఉంటారు, బ్రహ్మ బోలే చతుర్ముఖే కృష్ణ కృష్ణ హరే హరే, మహాదేవ శివ శంకర్ బోలే రామ రామ హరే హరే. సో బ్రహ్మ అతని చతుర్ముఖాలతో అని చెప్పేది ఏంటంటే కృష్ణ కృష్ణ హరే హరే అని అంటారు. మహాదేవ శివ శంకరులు వారు
ఎవరైతే ఎరుపు రంగు వర్ణంలో ఉంటారో, ఎవరి కంఠమైతే నీలంగా ఉంటుందో, ఎవరి జటా జూటాల్లోని గంగాదేవిని ధరించి ఉంటారో, ఎవరైతే నాగాభరణంగా ధరించి ఉంటారో, ఎవరి జటాజూటాల్లోని చంద్రుడు విరాజమానమై ఉంటారో, ఎవరైతే తన శరీరానికి అర్ధ భాగాన్ని తన భార్య అయిన పార్వతీదేవికి ఇచ్చారో, అతను జపించేది నిరంతరంగా ఏది అని అంటే రామ రామ హరే హరే అని. సో ఈ రకంగా హరే కృష్ణ మహామంత్రం అనేది మనకి దివ్యమైన మంత్రము. యాక్చువల్గా మంత్రం కూడా కాదు, అది మహామంత్రము. మనకి చైతన్య మహాప్రభు ఎవరైతే శ్రీ శ్రీ రాధా గోవిందుల వారి యొక్క ఇద్దరి యొక్క కలయిక వారు మనకి సజెస్ట్ చేసేది. శ్రీల ప్రభుపాదుల వారు ఎవరైతే 70 ఏళ్ల వయసులోని తన వయసుని, తన అనారోగ్యాన్ని, ఎవరైనా 70 ఏళ్ల వయసులోని నడిచేదానికి, లేక వారు పక్కన ఊరికి వెళ్ళేదానికి, లేక ఇంటి బయట వెళ్ళేదానికి కూడా వారు కొద్దిగా సంకోచిస్తూ ఉంటారు. ఎందుకంటే అనారోగ్యం, ప్రాణం అనేది ఎప్పుడు పోతుందో తెలియదు. అలాంటి వయసులోని స్త్రీల ప్రభుపాదుల వారు తన కోసం చేయలేదు ఇది. మీలాంటి వారి కోసం, నాలాంటి వారి కోసం చేశారు ఇది. తన ఆత్మాహుతి ఇచ్చుకున్నారు మన కోసమని. ఒక దేశ రక్షణ కోసం ఏ రకంగానైతే సైనికులు వారి ప్రాణం సైతం లెక్క పెట్టకుండా వారు దేశాని కోసమని వారి ప్రాణాన్ని ఆహుతి ఇచ్చేస్తారో, ఆ రకంగా శ్రీల ప్రభుపాదుల వారు తన ఆరోగ్యాన్ని, తన ఆయుని క్షీణించుకున్నారు. ఎవరి కోసం అంటే మన కోసమని. ఈ రోజు మనం జపము చేయగలుస్తున్నాం హరే కృష్ణ మహామంత్రము, లేకపోయినా శ్రీమద్ భాగవతం చదవగలుస్తున్నాం, వినగలుస్తున్నాం, భగవద్గీత చదవగలుస్తున్నాం, పుస్తకం కొనుక్కోగలుస్తున్నాము, రథయాత్ర చూడగలుస్తున్నాము, లేక దీక్ష అనేది దొరికింది, లేకపోయినా గురువు తత్వాన్ని తెలుసుకున్నాము, లేక కృష్ణుడు మహామంత్రాన్ని జపించగలుస్తున్నాము, మహాప్రసాదం తినగలుస్తున్నాము, ప్రసాదాన్ని నైవేద్యం పెట్టగలుస్తున్నాము, చేతిలోని జపమాల పట్టుకొని ఉన్నాము, లేక తిలకం ధరించి ఉన్నాము, లేకపోయిందా మనం గుడికి వెళ్ళగలుస్తున్నాము, భగవంతుడిని మనం ప్రేమపూర్వకంగా మనం భగవంతుడికి సేవ చేసుకోగలుస్తున్నాము అంటే కేవలం అది ప్రభుపాదుల వారి కృప మాత్రమే. అతని రుణం ఏ రకంగా తీర్చుకోగలం? అతని చెప్పుల్లాగా ఒకవేళ నేను పుట్టినా సరే కూడా కొన్ని కోట్ల జన్మలు కూడా అతని కాళ్ళ కింద నుండే ధూళిని నిరంతరంగా నా శరీరానికి నేను అతికించుకుంటూ నా గురువు గారి పాదాలకి కొద్దిగా కూడా దుమ్ము తగలనీయకుండా ఆ దుమ్ముని నా ఛాతీ మీద నేనంతా కూడా తీసుకున్నా సరే కూడా కొన్ని కోట్ల జన్మలకి కూడా నేను స్టిల్ అతని యొక్క రుణాన్ని తీర్చుకోలేను. ప్రతి ఒక్క వచ్చే ముళ్ళుని, అతని దారిలో నుండే ముళ్ళుని నా శరీరానికి నేను గుచ్చుకొని కూడా అతని పాదాలని కాపాడగలిచేదానికి ప్రయత్నం చేసినా కూడా, కొన్ని కోట్ల జన్మల రకంగా చేసినా సరే కూడా ఆయన రుణాన్ని తీర్చుకోలేము. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క గొప్పతనం. సో అతనికి మించిన వారు ఇంకొకరు లేరు. అతను మన కోసమని పడిన శ్రమ ఇదంతా కూడా. ఈరోజు ఇంత అద్భుతమైన పుస్తకం మన చేతుల్లో ఉన్నది. దాన్ని చదవగలుస్తున్నాం, వినగలుస్తున్నాం, తెలుసుకోగలుస్తున్నాం, అర్థం చేసుకుంటున్నాం. దాన్ని మనం పాటించేదానికి ప్రయత్నం చేస్తున్నాం అంటే కూడా కేవలం శ్రీల ప్రభుపాదుల వారి కృప. అటువంటి శ్రీల ప్రభుపాదుల వారుకి మనం ఏం చేసినా అతని రుణాన్ని తీర్చుకోలేము. కానీ అతను చెప్పిన మాటల్ని మనం, సూచనల్ని కనీసం మనం పాటించేదానికి ప్రయత్నం చేద్దాం. 33వ శ్లోకం. దితిస్తు వ్రీడిత తేన కర్మవధ్యేన భారత ఉపసంగమ్య విప్రశేమ శర్మ ధోముఖ్యాభ్యాభాషత. Translation: O son of the Bharata family, Diti after this went near to her husband, her face lowered because of her faulty action. She spoke as follows. Purport by Srila Prabhupada, Jai Srila Prabhupada. When one is ashamed of an abominable action, one naturally becomes down-faced. Diti came to her senses after the abominable sexual intercourse with her husband.
such sexual intercourse is condemned as prostitution. In other words, sex life with one's wife is equal to prostitution if regulations are not followed properly. So మనకి శాస్త్రాల్ని పాటించమని చెప్పని భగవద్గీతలోని చెప్పున్నారు. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య అకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్రం విధానోక్తం కర్మ కర్తుం ఇహర్హసి. శాస్త్రాలను తెలుసుకొని దాన్ని మనం సరిగ్గా పాటించాలి. అది పాటించకపోతే మనం చేసేది ఉపయోగం లేనేటిది కర్మలు, అది వికర్మ కిందకే వస్తుంది. సో మనం తెలుసుకోవాలి. అందుకోసమే దేశ కాలే చ పాత్రే చ అని చెప్పారు. ప్రతిదానికి దేశము, సమయము, సందర్భము అన్నీ చూసుకొని దాన్ని బట్టి మనం కర్మలు చేయాలి. అంతేగాని మనకి దీన్ని బట్టి మనకి ఆ టైంలోని ఎలా అనిపిస్తుందో ఆ రకంగా మనం చేసాము అని అంటే మాత్రం అది వికర్మ కిందకే అవుతుంది. సీతీదేవి ఎంతో గొప్ప కుటుంబం నుంచి వచ్చారు. ఆవిడకి ఏది సరైనది ఏది సరైనది కాదు అనేది తెలుసు. కానీ ఆవిడ ప్రవృత్తించ నివృత్తించ జనానాం విదురాసురః న శౌచం న చాపి చాచారో న సత్యం తేషు విద్యతే. సో అది అసురుల గుణము. ఏది ప్రవృత్తి, చేయవలసిన పనేంటి, చేయకూడని పనేంటి అనేది తెలియంది అసురులకి. ఆవిడ అసురులు కారు. ఆవిడ గొప్ప ఋషి యొక్క కుటుంబంలో పుట్టిన ఆవిడ, ఒక గొప్ప ఋషికి భార్య. ఆవిడ అసలు చాలా పునీతురాలు. కానీ అంత ఉండి కూడా ఒకే ఒక్క ఇంద్రియము, ఆవిడ మనసు ఆవిడ యొక్క కంట్రోల్లో లేకుండా పోవడము, ఈ రకంగా మనసు తనతోని చెలగాటం ఆడింది. దానివల్ల ఆవిడ ఏం చేస్తున్నారో అనేది కూడా ఆవిడికి తెలియకుండా పోయింది. కేవలం మనసు కొద్దిగా క్షణమే ఇక్కడ ప్రాధేయపడుతున్నారు కశ్యపుల వారు, వద్దు కొన్ని నిమిషాలు అని. ఆవిడ చేసింది ఏంటి, ప్రతిక్రియ ఏంటి ఆవిడది అంటే, అది అంతా చెప్పిన తర్వాత విని, సో చెవి దగ్గర శంఖం ఊదినట్టుగా అంతా విన్నారు. వినిన తర్వాత తను కశ్యప ముని యొక్క ఉత్తరీయాన్ని పట్టుకొని, వస్త్రాలు పట్టుకొని దగ్గరికి లాగారంట. సో ఇది ఎక్కడి భక్తి, ఇది ఎక్కడి సంస్కారం ఇది. తను ఇంత నేర్చుకున్నది, తన ఇంత గొప్ప క్యారెక్టర్ కేవలం ఒక్క కర్మ ద్వారా మొత్తం అంతా పటాపంచలైపోయింది. తను ఎంతో కాలంగా ఆర్జించుకున్న మంచి పేరు, ఖ్యాతి మొత్తం అంతా కూడా నాశనం అయిపోయింది. ఇప్పుడు ఆవిడ ఎంతో సిగ్గుపడుతున్నారు. దొంగలు కూడా చూడండి, లేకపోతే దోపిడీదారులు, వారు పట్టుకోబడనంత దాకా వారికి అది తప్పులాగా అనిపించదు. కానీ ఎప్పుడైతే పట్టుకోబడిపోతారో అప్పుడు వారికి చాలా బాధ అనిపిస్తుంది. తల వంచేసుకుంటారు, ఏడవడం మొదలు పెడతారు, నేను ఎందుకు చేశాను అని. వాళ్ళు అప్పుడు నాటకం చేయట్లేదు, నిజంగానే వారికి వారే అనుకుంటూ ఉంటారు, ఎందుకు చేశాను అసలు ఇది అని. కానీ మరి ఈ తెలివి ముందేమైంది అంటే, దానికి భగవద్గీతలో దానికి కూడా సమాధానం చెప్పేశారు. ధ్యాయతో విష పుంస సంగస్తేషోపజాయతే సంఘాత్ సంజాయతే కామ కామ క్రోధోభిజాయతే క్రోధ భవతి సమ్మోహ సమ్మోహ స్మృతి భ్రమ స్మృతి భ్రంశ బుద్ధినాశ ప్రణశ్యతి. ఆ మొత్తం నాశనం అయిపోయినాక, ప్రణశ్యతి అయిన తర్వాత అప్పుడు వస్తుంది వారి యొక్క తెలివి, వారి యొక్క బుద్ధి అనేది అప్పుడు తిరిగి వస్తుంది. ఎందుకు అని అంటే, బుద్ధిని మనం స్ట్రాంగ్ గా ఉంచుకోవాలి. బుద్ధి స్ట్రాంగ్ ఎప్పటిదాకా అయితే ఉంటుందో అప్పటిదాకా, బుద్ధి స్ట్రాంగ్ అయ్యింది అని అంటే మనసు నియంత్రణలో ఉంటుంది. బుద్ధిని కొద్దిసేపైనా సరే కూడా మనం లూజ్ గా వదిలేసాము అని అంటే బుద్ధిని కంట్రోల్లోకి తీసేసుకుంటుంది మనసు. సో మనసుని కంట్రోల్లోకి తీసేసుకుంటుంది ఇంద్రియాలు. సో కామము అనేది ఎక్కడెక్కడ ఉంటుంది, భగవద్గీతలో చెప్పారు 3 ప్రదేశాలు.
ఇంద్రియాలు, మనసు, బుద్ధి. ఈ మూడు గాని నియంత్రణలోకి పెట్టుకోవాలంటే ఆత్మ నిరంతరంగా శక్తివంతంగా ఉండాలి. ఆ బుద్ధి కంటే కూడా, ఆ మనసు కంటే కూడా, ఆ ఇంద్రియాల కంటే కూడా. ఆ శక్తి అనేది మనకి సొంతంగా రాదు. ఆ ఊర్జా స్తోత్రం అంటే అది యాక్చువల్గా సోర్స్ ఆఫ్ ఆ ఎనర్జీ వేరే ఉంది. అక్కడి నుంచి మనం ఎనర్జీ డిరైవ్ చేసుకున్నప్పుడే ఆత్మ రూపంలోని మనం పవర్ఫుల్ గా ఉండగలము. ఏంటి ఆ సోర్స్ ఆఫ్ పవర్ అంటే భగవంతుడి పట్ల జపము, ధ్యానము, భగవంతుడిని గుర్తుపెట్టుకోవడం, సదా మననం చేసుకోవడం. ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. ఇది చేస్తే మనకి కనెక్ట్ అయ్యి ఉంటాము భగవంతుడితోని. ఏదో ఒక రకంగా, కేన ప్రకారేణ, ఏదో ఒక రకంగా మనం కనెక్ట్ అయ్యి ఉండాలి భగవంతుడికి. కనెక్ట్ అయ్యి ఉన్నాము అని అంటే, భగవంతుడి గురించి చింతన అనేది ఉన్నది అని అంటే మనం కనెక్ట్ అయ్యి ఉన్నట్టుగా. కనెక్ట్ అయ్యి ఉన్నప్పుడు అప్పుడు మన చుట్టుపక్కల ఈ మనసు గాని, ఈ బుద్ధి గాని, లేకపోయిన ఇంద్రియాలు గాని మన మీద ఆధిపత్యత అనేది చూపించలేదు. ఒక్కసారి దానికి మనం చనువు ఇచ్చేసాము అని అంటే, అది మన మీద ఆధిపత్యత చూపించేసింది అని అంటే, మళ్ళీ దాని మీద ఆధిపత్యత పొందేదానికి మన వల్ల కాదు. ఆ గోల్డెన్ పీరియడ్ కాస్త అయిపోతుంది. దాని తర్వాత దితీదేవి ఏ రకంగా అయితే ముఖం కిందన చాటేసుకొని బాధపడుతూ తల వంచుకొని ఉన్నారో, ఆ రకంగా మనకి కూడా వంచుకొని ఉండాల్సింది ఉంటుంది. Such sexual intercourse is condemned as prostitution. సో దీన్ని వ్యభిచారం కిందకి చెప్పున్నారు. శాస్త్రాలకి విరుద్ధంగా ఏదైతే చేస్తారో అటువంటి దాన్ని, శాస్త్ర విరుద్ధమైన ఈ రకంగా కలయికని వ్యభిచారం కిందకే దాన్ని పరిగణనలోకి తీసుకున్నారు. ఇంత గొప్పవారు ఆఖరికి ఇంత కలంకం తెచ్చుకోవాల్సిన అవసరం అనేది వారికి తలెత్తింది. ఎందుకు? కేవలం ఆ ఒక్క క్షణం సరైన ధ్యానం అనేది భగవంతుడి మీద లేకుండా ఉన్న దాని వల్ల. మనకి ఇలాంటి సంఘటనలు ఎన్నో జరుగుతాయి. వారు అంత గొప్ప ఋషులు, మునులు అయ్యుండి వారికే ఇది తప్పలేదు, మనం అధములము. మరి మన పరిస్థితి ఏంటి? కాబట్టి మనం చేయగలిచేదంతా కూడా ఒకటి, ఎంత కష్టం అనిపించినా సరే కూడా ఆ టైంలోని కొద్దిసేపు మనసుని మళ్ళించుకొని మన బుద్ధి యోగాన్ని ఉపయోగించి మనం చేయాల్సింది ఏమంటే హరే కృష్ణ మహామంత్రాన్ని. మనసు కుదుటగా లేదు, బాధగా అనిపిస్తోంది, డిప్రెషన్ లోకి వెళ్తున్నట్టు అనిపిస్తోంది, మానసికంగా మనం కుంగిపోతున్నాం, కుమిలిపోతున్నాము, ఇబ్బంది అనిపిస్తోంది, లేక అతిగా ఆనందం అనిపిస్తోంది, లేకపోయిందా ఇంకేదైనా రకమైన మానసిక ఒత్తిడి అనిపిస్తోంది, మనసుకి సంబంధించినది ఏ రోగం అనిపించినా సరే కూడా మీరు వెంటనే మనం అందరం చేయాల్సింది ఏంటంటే హరే కృష్ణ మహామంత్రాన్ని కొద్దిసేపైనా నిరంతరాయంగా జపం చేయడం. కొద్దిగా గట్టిగా ఒక సెక్లూడెడ్ ప్లేస్ లో వెళ్ళిపోయి కొద్దిగా గట్టిగా జపం చేసుకోండి. దానివల్ల మనకి చెడు తగ్గకపోవచ్చేమో, కానీ మనకి జరగబోయే సంఘటన అయితే అది జరగకుండా పోయే అవకాశం అయితే లేదు, జరగకుండా అయితే ఉండదు. విధి విధానంలో ఎలా ఉంటుందో అలాగే జరుగుతుంది. కానీ అట్లీస్ట్ మనకేంటి అని అంటే దానివల్ల మనం ప్రతిక్రియ అనేది చెడు జరగకుండా మనం కూడా దితీదేవి లాగా దిగజారిపోయిన పరిస్థితికి రాకుండా ఉండే దానికోసమని ఆ జపం అనేది మనకి సహాయపడుతుంది. 34వ శ్లోకం. దితిరువాచ నమే గర్భమిమం బ్రహ్మన్ భూతానాం వృషభోద్వధీత్ రుద్రః పతిర్హి భూతానాం యస్యాకరవమం అసం. Translation. The beautiful Diti said, "My dear Brahmana, kindly see that my embryo is not killed by Lord Shiva, the Lord of all living entities, because of the great offense I have committed against him."
సో ఇలాంటి సమయంలో కూడా ఆవిడకి కేవలం ఒకే ఆలోచన ఉంది. పుట్టబోయే పిల్లలు దైత్యుల్లాగా పుడతారు అనే ఆలోచన కాదు. ఇప్పటికి కూడా ఆవిడ ఆలోచించేది ఏం ఆలోచిస్తున్నారనంటే, ఆవిడ గర్భంలో నుండే శిశువులు సంహరించబడకూడదు అని ఆలోచిస్తున్నారు. Purport by Srila Prabhupada. Jai Srila Prabhupada. Diti was conscious of her offense and was anxious to be excused by Lord Shiva. Lord Shiva has two popular names, Rudra and Ashutosha. He is very prone to anger as well as quickly pacified. So Ashutosha అని అంటారు, మరియు రుద్ర అంటారు. ఎంత త్వరగా కోపం వస్తుందో, ఎంత త్వరగా అతను ఆవేశానికి గురవుతారో అంతే తొందరగా అతను భక్తవత్సలుడు. ఎవరైనా సరే కొద్దిపాటు ఆయనకి ప్రేమపూర్వకంగా పిలిచేసరికి వెంటనే ఆయన కరిగిపోతారు. సో అంత ఉత్తముడు అతను. Diti knew that because of his being quickly angered, he might spoil the pregnancy she had so unlawfully achieved. But because he was also Ashutosha, she implored her Brahmana husband to help her pacify Lord Shiva, for her husband was a great devotee of Lord Shiva. సో ఆవిడ చేసింది పెద్ద పాపము. దానివల్ల రుద్రుల వారికి కోపం వచ్చి వెంటనే ఆ గర్భములో నుండే ఆ శిశువుల్ని నాశనం చేసేసి, కానీ దితీదేవి యొక్క భర్త రుద్రుల వారికి భక్తుడు కాబట్టి అతను ఒకవేళ భక్తితోని ఒకవేళ కోరుకుంటే అతను శివుడిని ఆశుతోష అని కూడా అంటారు. సో అతను అతి త్వరగా మెప్పించేసి సరేలే ఓకే క్షమించేసాను పో అని కూడా అనొచ్చు. In other words, Lord Shiva might have been angry with Diti because she obliged her husband to transgress the law, but he would not refuse her husband's prayer. Therefore, the application for excuse was submitted through her husband. She prayed to Lord Shiva as follows. So, ఆవిడ చేసిన పాపానికి రుద్రుల వారు ఏదో ఒక రకంగా క్షమాయాచన పెట్టుకోవాలి, అది కూడా తన భర్త ద్వారా పెట్టుకున్నారు. సో ఈ రకంగా పెట్టుకుంటే త్వరగా ఆవిడ్ని క్షమించేస్తారు అని. 35వ శ్లోకం. నమో రుద్రాయ మహతే దేవయోగ్రాయ మీఢుషే శివాయ న్యాస్తదండాయ ధృతదండాయ మన్యవే. Translation. Let me offer my obeisances unto the angry Lord Shiva, who is simultaneously the very ferocious great demigod and the fulfiller of all material desires. He is all auspicious and forgiving, but his anger can immediately move him to chastise. Purport by Srila Prabhupada. Jai Srila Prabhupada. Diti prayed for the mercy of Lord Shiva very cleverly. She prayed, the Lord can cause me to cry, but if he likes, he can also stop my crying because he is Ashutosha. రుద్రుల వారు కావాలంటే నన్ను ఏడిపిస్తూ కూర్చోవచ్చు, లేదు అని అంటే నేను చేసిన పాపానికి వెంటనే నన్ను క్షమించేసి నా ఏడుపుని కన్నీళ్ళని వెంటనే తుడిచేయచ్చు కూడా అతను. రెండు అతని చేతుల్లోనే ఉన్నాయి అని ప్రార్థనలు చేస్తున్నారు చాలా తెలివిగా. He is so great that if he likes, he can immediately destroy my pregnancy, but by his mercy, he can also fulfill my desire that my pregnancy not be spoiled. అతను కావాలనుకుంటే నా గర్భాన్ని కూడా తొలగించేయచ్చు, లేదు అతను కావాలనుకుంటే నా గర్భాన్ని కొనసాగించేదానికి కూడా రుద్రుల వారు ఆశీర్వదించవచ్చు. Because he is all auspicious, it is not difficult for him to excuse me from being punished, although he is now ready to punish me because I have moved his great anger. అతనికి రుష్టమైతే అయిపోయారు, కోపం అయితే వచ్చింది అతనికి. ఎందుకంటే నేను పాపమే అటువంటిది చేశాను, ఇప్పుడు పశ్చాత్తాపడుతున్నాను, అతన్ని ప్రాధేయపడుతున్నాను, నా పట్ల ఆయన కోపాన్ని తగ్గించుకోమని. He appears like a man, but he is the Lord of all men. అతను చూడ్డానికి మానవుడిలాగే ఉంటారు కానీ
మానవాతీతుడు అతను, భవలోకానికి అధిపతి అతను అని ఇక్కడ పొగుడుతున్నారు. ఇంతకుముందు అదే రుద్రుల వారి గురించి ఎప్పుడైతే కశ్యపుల వారు చెప్తున్నారో అది వింటూ కూడా వినకుండా పోయారు దితీదేవి. తనకి మనసులోని, బుద్ధిలోని, తన ఇంద్రియాలలోని, ఆలోచనలోని చెవుల మీదకి పడుతోంది కశ్యపుల వారి మాటలు, కానీ అది చెవి నుంచి లోపలికి వెళ్ళటం లేదు. ఈ చెవి నుంచి, మామూలుగా అంటారు కదా, ఈ చెవి నుంచి వచ్చి ఆ చెవిలోంచి వెళ్ళిపోవడం అన్నట్టుగా ఆ రకంగా అయ్యింది. బైపాస్ అయిపోయింది, మెదడు నుంచి వెళ్ళలేదు అది. మెదడులోనేముంది? కామ కోరికలు. కామ కోరికలు ఎప్పుడైతే ఉన్నాయో ఇంకేది రాదు దగ్గరికి. సో ఈ రకంగా ఎంత రుద్రుల వారి గురించి చెప్పినా సరే కూడా అది మెదడు దాకా వెళ్ళనే లేదు, ఎందుకంటే కామమే ఉన్నింది అప్పుడు. కానీ ఇప్పుడు ఎప్పుడైతే కామం కోరిక దిగిపోయిందో, పూర్తి అయిపోయిందో, అప్పుడు ఆవిడే రుద్రుల వారిని ప్రశంసలతో ముంచి వేస్తున్నారు. అతను ఎంత గొప్పవారు, అతను కావాలంటే నన్ను క్షమించేయగలరు అని. సో ఇక్కడితో మనం విరామం తీసుకుందాం. వంశకల్పతరుభ్యశ్చ కృపాసింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందకి జయ హో. నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ అందరికీ హరే కృష్ణ.